বাহ, এই গেঞ্জিটার দাম কত, হ্যাঁ? তাই তো 400 টাকা কইছো। 400? আমি 500 দিমু, হিসাব করো। হ্যাঁ, তুমি দাও। আমি 600 দিছি। হিসাব করো। আমার কাছে টাকা নাই রে। 800, 800। 1000 টাকা দিছি। ব্যাক করো মাতন। 1200 অই যায় নি। আমি 1500। কি করে? 2000। মাতন 2000 টাকা দিছি, ব্যাক করো। টাকা 2000। এখন 3000, 3000। বাহ। এটা তাড়াহুড়া কি? 4000 টাকা দিছি আমি। ব্যাক করো। ও সিধা, সিধা সাবুত, ও পাঁচ আঙ্গুল। কি করে? দিলাম। আজ তুমি নিতে পারতা না। তুমি নিতে পারতা না, মাতন। 5500 টাকা দিছি। এই, বাবা, আস্তে আস্তে। 5500। আমার কাছে, আমি কিতা খালি যাচ্ছি না কোনো? ও সাত। দেখি বাপ, অসম্ভব। আমি যে মাতো, ওই মাতো, আর আমার প্রতিযোগিতা করার মতো কেউ নাই। 8000 টাকা। কি করে? আমার লগে আইছি অন্য টাকা দেখা। তো গেঞ্জি আমি 2000 টাকা দিয়ে কিনি। আচ্ছা, ওকে ভাই, ওকে ভাই। হ্যালো।